นี่กบปล่อยเลี้ยงแบบธรรมชาติแล้วครับ ให้หากินเองอยู่ใบกล้วย ยามมื้อแลงก็ไต่แมงให้กินแบบนี้ครับ ตะกี้เลี้ยงอาหารอยู่ อันนี้ปล่อยธรรมชาติเลย มีแต่ตัวใหญ่ๆ นี่แหละครับ ไฟแสงอาทิตย์ล่อแมงให้ ประมาณ 3 ทุ่มไฟก็ดับแล้ว ประมาณ 10 กว่าตัว โดดกินแมงเม่า ตัวเลี้ยงๆ อยู่ป่ากล้วยครับ เป็นป่ากล้วย